이유식 할 때 여기저기 쓰이는 닭육수 만들어 볼게요. 오늘은 뼈 없는 닭고기 구이감으로 준비했어요. 먼저 닭고기를 구워줍니다. 오늘 예열 제대로 안 해서 다 들러붙어요. 닭고기의 붉은기 사라지면 통마늘 넣고 양파까지 그냥 통으로 넣어요. 이제 물 부어서 끓이면 됩니다. 달라붙은 닭고기 떼어내고 끓일게요. 중약불에 1시간 끓이는데 거품 좀 걷어내면서 끓여요. 1시간 정도 끓여낸 모습이에요. 오늘 우리 아가 저녁에 먹을 닭다리살 몇 점 덜어주고 나머지는 냉동해 놓고 며칠 동안 데워 먹이려고요. 새끼 분량 단백질 확보. 육수 낼 때 넣은 통마늘과 양파가 부드럽게 익었어요. 아까우니까 으깨서 육수랑 잘 섞이게 둬요. 초기 요식 이후엔 계속 이렇게 만들었어요. 모두 해보세요.